మోడీ అమిత్ షా కళలు నెరవేరవని చెప్పడానికి ఈ సభ తార్కాణం. ఎందుకంటే మచ్చయ్యరయ్య గారి కుటుంబం రెండో తరం వాళ్ళు ఇక్కడ ఉన్నారు, మూడో తరం వాళ్ళు ఇక్కడ ఉన్నారు, 2-3 తరాలు కలిసి 29 మంది ఇక్కడ ఉన్నారు, 4వ తరం కూడా వచ్చి ఉన్నారు. నాలుగో తరం వాళ్ళు కూడా ఆ స్ఫూర్తిని, ఆ ఆశయాల్ని, ఆ భావజాలాన్ని, ఆ సిద్ధాంతాన్ని గౌరవిస్తూ ఉన్నారు, ప్రేమిస్తూ ఉన్నారు, బలపరుస్తూ ఉన్నారని చెప్పంటే అమిత్ షా కోరిక కళ తీరదు, నెరవేరదు. మోడీ కళ్ళగంటున్నట్టుగా మావోయిస్టు రైత లేదా కమ్యూనిస్టు రైత భారతదేశం అనేది మోడీ లేకుండా పోతడం కానీ, అమిత్ షా కూడా లేకుండా పోతడం కానీ కమ్యూనిస్టులు ఉంటారు, విప్లవకారులు ఉంటారు, పోరాటం చేసే వాళ్ళు ఉంటారు, పోరాడుతూనే ఉంటారని చెప్పి మనం మరొకసారి అర్థం చేసుకోవాల్సిన అవసరం ఉంది.